สวัสดีครับ มื้อนี้มาพ้อกับสองบ่าวครับ มื้อนี้สองบ่าวพาน้องมาม่นป่าครับผมมื้อนี้ ครับ มื้อนี้ม่นป่าหน่อไม้ครับผม ท่ามกลางกอไผ่เบิดเลยครับมื้อนี้ กอไผ่หยังบ่าว หน่อไม้ไผ่ไร่ครับผม อุ้ย หน่องามๆ สีทองเนาะครับเนาะ แม่น หวานพร้อมเนาะ แม่น กรอบๆ นะบ่าวเนาะ แม่นครับผม นี่ครับ หน่อแรกของเฮาครับนี่ ครับ มื้อนี้ครับ เห็ดตัดช่วงเนาะ แม่นครับ โอ้ บ่าวออกมาจากป่าตอนนี้ เสียมพิเศษด้วยครับ เสียมเฉพาะกิจ นี่ครับ โอ้ หน่องามๆ ครับ งามแฮง หน่อบักงามนึงครับ นี่ครับ หน่อไรเด้อครับนี่ แม่นครับ นี่ครับ อีกหน่อนึงเทิง ตอนล่างนี่งามแฮงครับผม แม่นครับ หน่อสีทองนี่ ได้ปะ นี่ครับ งามๆ เลย แซ่บๆ หวานๆ เด้อครับ เอาบ่หน่อนี่บ่าว นี่ ใส่ เอา เอา แต่งเอาเด้อ มันสิมีขุยเนาะบ่าวเนาะ แม่นครับ แต่ว่าหวานๆ ครับผม เอาไปปอก เอาไปต้ม เอาไปยำเนาะ ครับ ทางเหนือเพิ่นมักยำครับ สิกรอบๆ ครับ เบิ่งหน่อครับ งามๆ งามๆ เลย โอ้ย เอาเบิดนี่ เอามาแต่งเอาครับนี่ อุ้ย เบิ่งนี่ครับ หน่อสีทองนี่ นี่นะครับ เอาไปแต่งเอาอยู่บ้านครับ แม่นครับ เสียมกับบ่เข้า บ่เข้า นี่บ่าวหน่อหนึ่ง เสียมจำเป็นครับตัวนี้ ครับ เสียมจำเป็น โอ้ เขาอยู่ตัว หน่องามๆ ครับ เหลืองๆ เลยเนาะ หน่อหนึ่งครับ นี่ครับ นี่ครับ อุ้ย นี่ อุ้ย บวบงามๆ เลยครับ นี่ครับ จะแซ่บตะหวานเนาะ ลองไปแกงเลยครับ ถืกตาเพิ่นพอดีเปล่า อุ้ย หน่อมุกแฮงครับผม นี่ครับ หาเบิ่งตอนล้างน้ำครับ แม่น สีงามแฮงนะ อุ้ย อุ้ย นี่หน่อหนึ่ง อุ้ย หน่อนี่บ่าวบ่เห็นนี่ อุ้ย นี่ แต่อวบๆ ทั้งนั้นเลยครับ อุ้ย นี่ครับ เบิ่งต่อครับผม สุดยอดเนาะ ปูนี่สองหน่อเปล่า สิว่าจังไดครับ มีแต่หน่อใหญ่ๆ ปูนน่ะ นี่ โอ้ย ปูนบ้า เดี๋ยวแป๊บนึงเด้อ หวานหลายจนหมดขึ้นเนาะ นี่นะ งามแฮงครับผม นี่หน่อหนึ่งเปล่า ตั้งแต่หมดยังขึ้นเนาะ นี่ครับ นี่ครับ อุ้ย กินนะครับ พี่น้องงามครับผม นี่ อุ้ย ฟังเสียงหัก เปราะเปราะอยู่ โอ้ย อวบๆ เลยครับ โอ้ย นี่ครับ ของอีกสามหน่อครับ โอ้ย ขาวๆ เลย นี่ครับ หน่อที่สามครับ อันนี้แมงจอครับนี่ สามหน่องามๆ เลยครับ แม่นครับ นี่ กอนี่มีสองหน่อครับ โอ้ หน่องามแฮงครับ แม่น อีกหน่อหนึ่งครับ ใช่ล่ะ คุณท่าน หน่อบักงามหนึ่ง บวบด้วยครับหน่อนี่มึงนี่ อุ้ย อู้ หน่อยาวแท้ แม่นครับ โอ้ย เดี๋ยวเขาจะมาซ่อมเอาครับ หน่อไรเด้อครับ แม่น อีกหน่อหนึ่งเปล่า งามๆ ครับหน่อนี่ ครับ หน่อนี่งามๆ เลยครับ นี่ หน่อบวบใหญ่ๆ ครับ แม่น เหลืองๆ เลยครับนี่ ฮัด หน่อนี่ครับพี่น้อง อุ้ย บวบๆ ใหญ่ๆ เลยครับ นี่ครับ นี่ได้บ่ ใส่ ได้ อุ้ย หน่องามเด้นี่ นี่ครับ โอ้ย ตะหวานดีขนาดเนาะ แม่น บวบๆ เลยเนาะ ครับ หน่อหนึ่งครับ ก็ยังมีสองหน่อเนาะ แม่นครับ จะได้หน่อหนึ่งหรือเปล่า อุ้ย งามๆ เลยครับนี่ หน่อไรนี่งามแฮงครับผม แม่น เอาไปเทไว้รอบหนึ่งเด้อครับผม แม่น เข้าป่ารอบสองครับ ครับผม สองหน่อครับตอน อ่อนๆ เลยครับ เป็นตะหวานดีแฮงครับพี่น้อง นะ อุ้ย นี่ครับ นี่บ่ นี่ครับ อุ้ย นี่นะ โอ้ อวบเลยครับ สิแล้วแล้ว ใกล้สิแล้วแล้วครับผม พากันมานั่งปอกอยู่ลำธารธรรมชาติครับผม พาสองบ่าวมาดุดเอาหน่อ มื้อนี้พาสองบ่าวมาดุดปลาหน่อ ครั้งแรกในชีวิตครับผมที่มาหาหน่อไรเนาะ มาหาหน่อไร เนาะ ครับ บ่เคยมาหาหน่อไรจักเทื่อครับผม ม่วนกว่าบ้านเฮาบ่ ม่วนอยู่เลย หน่องามงาม หอมพร้อมครับผม หน่อไรมันจะกินง่ายสิแหละ มันจะกรอบๆ มันบ่มีเส้น ครับ คนเพิ่นเคยกินเพิ่นก็จะฮู้อยู่ ขาวแฮงครับ เวลาปอกแล้ว ไปล้างทำความสะอาดอีกอยู่บ้านอีกน้ำหนึ่ง แล้วก็ สองน้ำ เฮาก็นึ่งเนาะ แม่นครับ นึ่งแพ็ค ผม ซีลใส่ถุงก็ นี่ครับ เพิ่นสิมีขนเนาะ ขน เนาะ คายมันเขาเอิ้น คายครับผม เวลานั้นเฮาก็ดึงออก บางอันสองบ่าวก็บ่ได้ถ่ายครับผม เสื้อก็แยกกันหาเนาะ แม่นครับ แยกกันหาก็บ่ได้ถ่ายนำครับผม นี่นะครับ คลิปนี้ก็สิเป็นคลิปบ่ยาวครับผมนี่ พากันมาหาหน่อไม้ครับมื้อนี้ ระหว่างเฮ็ดผักช่วงครับผม ลองอัน ลองเห็ดออก บ่าวเพิ่นปอกได้หลายเนาะ หน่อขาวๆ เลยครับ หน่อขาวๆ เลยครับผม งามเลย โอ้ อวบๆ เลยครับผม เบิ่งติล่ะครับหน่อ กับน้ำพริกกะปิก็แซ่บขนาด แม่นเลย เบิ่งติล่ะ พุ้นน่ะ โอ้ งามขนาด หน่องามแฮง พุ้นน่ะ โอ้ สุดยอดครับผม หน่อไม้ไผ่ไล่เนาะ ต้มกินกับน้ำพริกกะปิ ครั้งแรกครับผมที่ได้มาเก็บหน่อไม้ไผ่ไล่ ทางบ้านเฮาบ่ค่อยมีบ่ บ่มีเลย บ่มีเลย บ่ค่อยมี มีแต่แถวโคราช มีแต่อยู่อุบลก็มีอยู่ เออ ตรงภู บ่าวต้นจับให้พี่น้องเบิ่ง งามแฮง นี่ครับ โอ้ ใส่ถุงคือสิงามครับ แม่น นึ่งใส่ถุงเหลืองๆ เนาะ ครับ นี่ตัวนี้บ่ได้ปอกครับ ลักษณะเพิ่นสิเป็นแนวนี้ครับ มันสิมีขนหลายครับ ครับ ต้องล้างน้ำไปนำครับ เดี๋ยวว่าผมสิล้างน้ำให้เบิ่งเด้อ นี่มัน เขาต้องใส่ฝอยขัด งามแฮงเลย งามแฮงครับ มันสีเหลืองครับผม อากาศเต็มดีคือหยังครับ บ่คือหน่อไม้บ้านเฮาเนาะ หน่อไม้บ้านเฮาเปลือกหนาโพดครับผม แล้วก็ทำความสะอาดจนกว่าสิแล้วครับผมมัน ครับ เอาไปนึ่ง ฮะ มาเฮ็ดซอยบ่าวเด้อครับพี่น้อง มาเด้อครับผม นี่ครับ น้ำไหลมาแต่ทั้งภูทั้งเขาพุ้นครับผม มัน ฝนกำลังตก เลยมันก็สิแล้วนะครับ บ่าวภูมิก็สิปอกซอยบ่าวต้นที่เข้า นี่แหละครับ ผลงานทั้งสองบ่าวครับบัดนี้ ล้างเรียบร้อยครับผม แม่นครับ ทำความสะอาด แล้วก็เอาไปทำความสะอาดอีกอยู่บ้านครับบัดนี้ แม่น เดี๋ยวจะไปนึ่งนะครับเนาะ พาพี่น้องมาปอกส้มลำธารไปนำครับผม แม่นครับ บางหน่ออาจจะบ่ได้ถ่ายเนาะ ครับผม ได้หลายเติบอยู่ครับผม ประมาณ 4 กิโล 5 กิโลครับ ประมาณนี้แหละครับ เพราะว่าเพิ่นกำลังออกใหม่ครับผม แม่น หน่อไรงามๆครับผม กรอบๆด้วยครับนี่ ขาวงามขนาดเนาะ สุดยอด เป็นตะกรอบหวานแซ่บ นี่แหละครับ สำหรับคลิปนี้บ่าวภูมิกับบ่าวต้นกะบ่มีหยังหลาย คลิปนี้กะพาพี่น้องมาส้มว่าหน่อไม้สิออกหรือบ่ทันได้ออกเนาะครับ แม่นเนาะ ครับผม ตอนนี้เพิ่นเริ่มออกแล้วครับผม ฝนตกลงมานำๆ เอา สำหรับคลิปนี้บ่าวภูมิกับบ่าวต้นขอขอบคุณพี่น้องเด้อครับ ที่เข้ามากดไลค์กดแชร์ ร่วมเดินทางกับสองบ่าวเข้าป่าหน่อไม้ครับผมมื้อนี้ แม่นครับ อันนะครับ สำหรับคลิปนี้บ่าวก็มีหยังหลายครับ นอกจากว่าขอบคุณครับ ขอบคุณทุกไลค์ทุกแชร์ทุกการติดตามแล้วก็ทุกคอมเมนต์เด้อครับพี่น้อง พี่น้องคือสิมีสองบ่าวนำนี้ครับ ผลงานเฮามื้อนี้ครับผม อู้ งามๆครับ งามเลยครับผม สำหรับคลิปนี้สองบ่าวขอตัวลากลับบ้านก่อนครับ ไปพ้อกันคลิปหน้าคลิปใหม่ มื้ออื่นมาลุ้นว่าสองบ่าวสิพาไปไสครับผม ครับผม ฮักกันหน่อยฮักนานๆครับ อย่าลืมนะครับ กดกระดิ่งเพื่อจะได้รับการแจ้งเตือนใหม่ๆจากสองบ่าวครับผม ครับผม สำหรับคลิปนี้สองบ่าวกล่าวคำว่าขอบคุณครับ ไปเบิ่งผลงานของสาวแนทครับผม นี่จ้ะ โอ้ ได้ทั้งเห็ดปวกนำเด้อ หมานๆครับเอื้อย อ่ะ เอื้อยเพิ่นสิปิดคลิปกลับบ้านแล้วครับผม จ้า หมานสุดยอดเลยเนาะ จ้า แต่ว่าสองบ่าวก็บ่หมานส่ำเอื้อยดอก เพราะว่าหน่อน้อยก็บ่กลนเอา มันต้องขุดเอาเนาะ แม่น หน่อนางดินเด้อ มื้อใหม่ ครับผม อย่าลืม